ఈ జన్మమే రుచి చూడడానికి దొరికెరా. నమస్తే అండి, వెల్కమ్ టు తనుజాస్ కిచెన్. ఈరోజు రొయ్యల బిర్యానీ ఎలా చేసుకోవాలో తెలుసుకుందాం. ముందుగా ఒక బౌల్లో 1.5 kg రొయ్యలు వేసుకోండి. నేను 1.5 kg రొయ్యలు వేసుకున్నాను. అవి బాగా శుభ్రం చేసుకుని దాంట్లో పసుపు, ఉప్పు, కారం, ధనియాల పౌడర్, జీలకర్ర పౌడర్, అల్లం వెల్లుల్లి పేస్ట్, గరం మసాలా, కొంచెం పెరుగు, కొంచెం కస్తూరి మేతి వేసుకుని దాన్ని బాగా మిక్స్ చేసుకొని పక్కన పెట్టుకుందామండి. ఒక అరగంట సేపు, అంటే అరగంట కన్నా ఎక్కువన్నా పెట్టుకోవచ్చు. టైం లేకపోతే అరగంట అన్నా పెట్టుకోండి. నేను బిర్యానీ చేయడానికి నాన్ స్టిక్ ప్యాన్ తీసుకున్నానండి. ఫ్రమ్ ప్రెస్టేజ్ బిర్యానీ గిన్నె అండి. ప్యాన్ పెట్టుకుని బాగా వేడెక్కాక వాటర్ లేకుండా చూసుకుని ఆయిల్ వేసుకోండి, తగినంత ఆయిల్. ఆల్రెడీ చాప్ చేసుకున్న పెట్టుకున్న ఆనియన్స్ ఇలా విడివిడిగా తీయాలండి. అప్పుడు అవి బాగా ఫ్రై అవుతాయి. ఆయిల్ వేసి బాగా ఫ్రై చేసుకోండి. లైట్ గోల్డెన్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకోవాలి. ఈ విధంగా మనకి గోల్డెన్ కలర్ రావాలి. సో ఇలాంటి మనకి హోల్స్ ఉన్న గరిట తీసుకొని అవి పక్కన పెట్టుకోండి. పెట్టుకున్న తర్వాత బిర్యానీ స్టార్ట్ చేద్దాం. ఆనియన్స్ తీసేసుకున్నాక అదే గిన్నెలో కలుపుకుని పెట్టుకున్న రొయ్యలు మనం పెట్టుకుందాం. అందులో వేసుకుని మంచిగా ఆయిల్ వచ్చేంత వరకు ఫ్రై చేసుకుందామండి. ఫ్రై అంటే డీప్ ఫ్రై కాదు, జస్ట్ మనకి రొయ్య బాగా కుక్ అవ్వాలి కదా. సో అలాగా ఇలా కలుపుకుని పెట్టుకున్న తర్వాత ఆనియన్స్ కర్రీ అయ్యే లోపల మనం ఇంకొక గిన్నెలో బియ్యానికి సరిపడా నీళ్ళు తీసుకొని హాట్ చేసుకుని పెట్టుకుందామండి. నేను గ్లాస్ బియ్యం తీసుకున్నాను, 3 గ్లాసెస్ మాట. సో దానికి నేను 4.5 గ్లాసెస్ వాటర్ వేసాను. వాటర్లో మనం కొంచెం నెయ్యి వేసుకున్నామండి. నెయ్యి వేసుకుంటే చాలా కమ్మగా టేస్టీగా ఉంటుంది. సో నెయ్యి వేసుకొని బిర్యానీ మసాలాలన్నీ వేసుకోండి. నేను చూపించినవన్నీ వేసుకోండి. వేసుకున్న తర్వాత అది బాగా కలర్ మారుతుంది. వాటర్ కొంచెం తగినంత సాల్ట్ వేసుకోండి. కలర్ మారిన తర్వాత ఈ విధంగా కలర్ మారేంత వరకు ఉంచాలి. అప్పుడు ఆ వాటర్ని మనం కర్రీ బాగా అయిపోయింది కదండి, ఆయిల్ వచ్చేసింది కదా, మారింది, కలర్ బాగా మారింది చూసారా. అలాగా మారిన తర్వాత మనం కర్రీలో వేసుకుందామండి. కర్రీ ఆయిల్ వదిలేసింది కదా ఇందాక. అప్పుడు ఇది బాగా మరుగు రావాలి. ఒక మరుగు వచ్చేంత వరకు చూసి మరుగు వచ్చిన తర్వాత మనం బియ్యం యాడ్ చేసుకుంటాం. దాంతో మరుగు రాకుండా మనం ఎప్పుడైతే బియ్యం యాడ్ చేసుకుంటామో అప్పుడు బిర్యానీ ముక్కలు ముక్కలుగా అయిపోవడానికి ఛాన్సెస్ ఉంటుంది. అది మరుగు వచ్చాక వేసుకుంటే అలా ఉండదండి. చాలా పొడి పొడిలాడుతూ చాలా బాగుంటుంది. చూసారా మరుగు ఎంత బాగా వస్తుందో. ఇదే విధంగా మరుగు మీకు రావాలి. నేను పచ్చిమిర్చి కూడా యాడ్ చేసుకున్నానండి. ఆ తరువాత ముందుగా ఫ్రై చేసుకున్న ఆనియన్స్ ఇంకా జీడిపప్పు వేసుకున్నానండి. బాగా ఫ్రైడ్ ఆనియన్స్, ముందుగా మనం పెట్టుకున్న ఫ్రైడ్ ఆనియన్స్ వేసుకున్నాం కదండి, అవి వేసుకోవాలి. వేసుకున్న తర్వాత అది బాగా మంచిగా మరుగు వచ్చేంత వరకు ఉండాలి. ఇది ఒక మరుగు నేను ఒక 10 minutes పెట్టుకున్నానండి. 10 minutes తర్వాత ఎలా వచ్చిందో చూద్దాం. ఈ లోపల పక్కన ఒక ప్యాన్లో జీడిపప్పు ఫ్రై చేసుకుందామండి. బాగా రోస్ట్ అండ్ రెడ్ కలర్ వచ్చేంత వరకు ఫ్రై చేసుకుందాం. తర్వాత రైస్ చూడండి ఎంత బాగా వస్తుందో. అలా వచ్చిన తర్వాత మనం క్లోజ్ చేసేద్దాం. జీడిపప్పు వేసుకుని మూత పెట్టేద్దామండి. పెట్టేసిన తర్వాత
ఒక 10 మినిట్స్ ఆగుదాం. సో అప్పుడు ఇంకా బాగా కుక్ అవుతుంది. ఆ తర్వాత ఈ లోపల మనం ఉల్లి చట్నీ చేసుకుందాం. దానికి పచ్చిమిరకాయలు, క్యారెట్, టమాటో, ఆనియన్, ఇంకా కొత్తిమీర, సాల్ట్ కావాలి. సాల్ట్ వేసుకొని పచ్చిమిర్చి, క్యారెట్, టమాటో అండ్ ఆనియన్స్ వేసుకొని బాగా కలుపుకుందామండి. ఈ విధంగా 10 నిమిషాల తర్వాత బిర్యానీ ఎలా వచ్చిందో చూద్దాం రండి. చూడండి ఎంత బాగా ఉందో బిర్యానీ, పొడి పొడిలాడుతూ చాలా బాగుంది. ఇంకొక 5 మినిట్స్ కూడా కుక్ అవ్వాలి. కానీ మనం ఈ లోపల పుదీనా, కొత్తిమీర వేసుకుని కొంచెం కలుపుకుని ఎలా వచ్చిందో మెతుకు ఇంకా రొయ్య చూసుకుని దాన్ని బట్టి కుక్ చేసుకుందామండి. స్లోగా కలుపుకోండి, మరీ గట్టిగా కలిపితే మెతుకు ఊడిపోతుంది. సో స్లోగా కలుపుకొని ఎలా వస్తుందో చూడండి. తర్వాత ఈ బిర్యానీకి నాకు కేజీన్నర రొయ్యలు, కేజీన్నర రైస్ తీసుకున్నానండి. మొత్తం టైం నాకు ఒక 40 మినిట్స్ పట్టింది ఆల్మోస్ట్. ఇది ఒక 5గురు తిన్నారు. చాలా బాగుందని కూడా చెప్పారు. చాలా టేస్టీగా వచ్చిందండి బిర్యానీ. మీకు కూడా నచ్చితే కామెంట్స్లో కామెంట్ చేయండి. మీరు తప్పకుండా ట్రై చేయండి. ఇలాంటి ఎన్నో అద్భుతమైన వంటలు నా దగ్గర ఉన్నాయండి. అన్నీ నేను మీతో షేర్ చేసుకుంటాను, అన్నీ మీకు నేర్పిస్తాను. కాకపోతే మీరు చేయాల్సింది ఏంటంటే ప్లీజ్ షేర్, సబ్స్క్రైబ్ అండ్ లైక్. మీ ఫ్రెండ్స్తో షేర్ చేసుకోండి. తప్పకుండా బిర్యానీ ట్రై చేసి ఎలా వచ్చిందో చెప్పండి. థ్యాంక్ యూ వ్యూయర్స్. నెక్స్ట్ వీడియోలో మరో రుచికరమైన వంటతో కలుద్దాం. నమస్తే.